হ্যালো ফ্রেন্ডস, ওয়েলকাম ব্যাক টু মাই চ্যানেল উপরাজু ব্লগস। তো আশা করি আপনারা সবাই ভালো আছেন, আমরাও ভালো আছি। তো আজ আমরা যাচ্ছি আমাদের পার্লারের একজন স্টাফের মেয়ের বার্থডেতে। তো পার্লার সবাই মিলে যাচ্ছি, অনেকটা দূর, সেই লক্ষ্মীকান্তপুর। চলো বাকিটা যেতে যেতে তোমাদের সাথে শেয়ার করতে থাকো। तो ये जो आपको इतना करने कैसे लग रहा है? बहुत सह नहीं पा रहा हूँ। ये बेचारा तो जाने के पहले बोल रहे शहर नहीं पा रहा। हाय अंकित, हेलो। अभी तो एसी में इसलिए कुछ समझ में नहीं आ रहा है। बाहर तो 40 डिग्री चल रहा है। सोचो कोई बात नहीं, सही है। ये देखो दीदी लोग भी अभी मेकअप में बैठे हैं। मेकअप कराओ, बहुत अच्छा लग रहा है। मैं जा रहा हूँ इसी तक पूरा हम लोग का इंस्टा पर बर्थडे मेकअप बर्थडे करेगा। लकी करके पूछा रहा हूँ, मेरा जो इंस्टा का बर्थडे लकी का बर्थडे है, इसलिए हम लोग रेडी हो रहा हूँ। छोटा बेबी का बर्थडे हो रहा है। ठीक है, मैं तो आयरन कर रही हूँ। আমি আছি আমার ভাই রাজুর সাথে। এবং সাথে বলে এবং কি কি হচ্ছে না হচ্ছে। আমি বাগাজুদি নেমে তোমাকে ফোন করছি, ঠিক আছে? তো বেশ ফ্রেন্ডস, আমি প্রায় মোটামুটি যাচ্ছি, যাওয়ার প্রতি যতটুকু পারছি। আস্তে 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 আস্তে। ট্রেন একটু ঘুরতে আছে ফাঁকা, যা কী বলবো, বেশি দূর নেই, আর 2-3খানা স্টেশনে পরে দেখা হচ্ছে লক্ষ্মীকান্তপুর স্টেশনে। একজন ফেরিওয়ালা কাকু দেখো সেই বাদামের চাটগুলো বিক্রি করছি, যেগুলো কলকাতার বাজারে অনেকটা দাম, অনেকটা মুখরোচক খাবার এখানকার, সত্যি অসাধারণ মিষ্টি। জানি না কত কিলো কী। যদি তোমরা এইসব খাবার টেস্ট নিতে চাও তাহলে এদিক থেকেই আসতে হবে। এইসব খাবার এদিক থেকেই পাওয়া যায় লোকাল ট্রেনে। দেখো উঠেছি সেই বিকালে 4টে নাগাদ, এখন প্রায় বিকাল গড়িয়ে আইছি, প্রায় 6টা নাগাদ এসে বেরিয়ে গেছি। 2 ঘন্টা সফর আমাদের। তো লক্ষ্মীকান্তপুরে আমরা অবশেষে এসেছি বন্ধুরা। খুবই আমাদের জন্য নতুন জায়গায়, খুবই সত্যি অসাধারণ দৃশ্য। দেখো ওখানকার গ্রাম্যময় মানুষদের। তো বন্ধুরা অবশেষে আমরা লক্ষ্মীকান্তপুরে এসে গেছি। এই হচ্ছে লক্ষ্মীকান্তপুর স্টেশনে সবাই আমাদের পিকনিক স্পট। ঠিক লক্ষ্মীকান্তপুর স্টেশনের সংলগ্ন যে বাজারটা হয়, দেখো আমের কি দেখ। এখন ধান চাষ উঠে গেছে সম্ভবত, এখন অন্য ফসল ফেলবে। দেখো এদিকটা পুরোটা জায়গাটা ফাঁকা, তোমরা এই অফিস তোমরা দেখতেই পাচ্ছ পুরো জিনিসটা। তো পুরো গ্রামের দৃশ্য।